ఓం నమో వెంకటేశాయ. శ్రీ వెంకటేశ్వర స్వామి అనుగ్రహ ప్రాప్తిరస్తు. శుభం. శనివారం శుభోదయం. శుభమస్తు. శుభం. ఈ నెల 16వ తేదీ నుండి ధనుర్మాసం ప్రారంభమవుతుంది. ధనుర్మాసం శ్రీ మహావిష్ణువుకి చాలా ఇష్టమైన మాసం. ఆ మాసంలో ఎవరైతే మహాభారత శ్రవణం చేస్తారో, వింటారో, వారికి లక్ష్మీనారాయణులు, పార్వతీ పరమేశ్వరులు, సరస్వతి బ్రహ్మదేవుల శ్రేయస్సు కలుగునని, 100 గోవులు వేద బ్రాహ్మణులకు దానం చేసిన ఫలితం లభిస్తుందని, అంతిమంగా స్వర్గ సుఖాలు అనుభవించి మోక్షం కలుగుతుంది. కాబట్టి శ్రద్ధాళులై 16వ తేదీ నుండి మన ఛానల్లో ఉదయాన్నే లైవ్లో మహాభారతం ప్రవచనం చేస్తాను. ఆ మాసమంతా విని ఆ ఫలితం మీరు పొందితే మీకు శుభం కలుగును. స్వస్తి.